우리 시간 함께 하나님 말씀 보겠습니다. 오늘 하나님께서 우리에게 주신 말씀은 요한복음 13장 1절에서 8절, 34절에서 35절입니다. 우리 하나님을 경외하는 마음으로 다 같이 자리에 일어나셔서 우리 한 목소리로 말씀을 읽겠습니다. 시작. 6월절 전에 예수께서는 이 세상을 떠나 아버지께로 가실 때가 됐다는 것을 알고 계셨습니다. 예수께서는 세상에 있는 자기의 사람들을 사랑하시되 끝까지 사랑하셨습니다. 저녁 식사를 하는 동안 마귀는 이미 시몬의 아들 가룟 유다의 마음속에 예수를 배반할 생각을 넣었습니다. 예수께서는 아버지께서 모든 것을 자기 손에 주셨으며 하나님이 자신께로부터 왔다가 하나님께로 돌아갈 것을 아시고는 식탁에서 일어나 겉옷을 벗고 허리에 수건을 두르셨습니다. 그러고 나서 대야에 물을 담아다가 제자들의 발을 씻기시고 허리에 두른 수건으로 닦아 주셨습니다. 예수께서 시몬 베드로에게 다가가셨습니다. 그러자 베드로는 주여 제 발도 씻겨주려 하십니까? 하고 말했습니다. 예수께서 대답하셨습니다. 너는 내가 하는 일을 이해하지 못하는구나. 그러나 나중에는 알게 될 것이다. 베드로가 말했습니다. 제 발은 절대로 씻기지 못하십니다. 예수께서 베드로에게 대답하셨습니다. 내가 너를 씻겨주지 않으면 너는 나와 아무런 상관이 없다. 내가 너희에게 새 계명을 준다. 서로 사랑하라. 너희가 너희를 사랑한 것 같이 너희도 서로 사랑하라. 너희가 서로 사랑하면 이로써 모든 사람들이 너희가 내 제자임을 알게 되리라. 아멘. 자리에 앉으셔도 좋습니다. 하나님의 말씀입니다. 저에게 특별한 사역의 경험 중에 하나는 이곳 모닥불 교회를 시작하기 전에 르컴튼이라는 아주 작은 백인 시골 마을에서 목회를 한 것입니다. 성도님들의 연령층이 높았어요. 한 평균 연령이 60대 이상 되는 교인이었고, 교회뿐 아니라 작은 시골 마을이기 때문에 고령화된 타운이었고 마을이 교회였기 때문에 섬기는 기간 동안 여러 차례 장례 예배를 집례했던 기억이 납니다. 미국과 한국의 문화 차이 중에 뚜렷한 것 중 하나가 있다면 그것은 장례식입니다. 보통 가족들이 멀리 떨어져 있는 경우가 많은 미국에는 돌아가시고 나서 바로 장례를 시작하는 한국과는 달리 최소 한 주 정도 이렇게 일정을 잡고 그 주 주말이나 다음 주에 가족들이 모여서 장례를 드리는 경우가 많습니다. 여러 장례들 중에서 지금에도 기억에 나는 장례가 하나 있는데, 저와 저희 아내 또 우리 태어난 아이를 참 아껴주셨던 러셀이라는 한 성도님의 장례였습니다. 저희가 처음 부임했을 때 아침마다 기도회를 했는데 매일 7시 반 같이 교회에 나오셔서 같이 기도를 해주셨고, 저의 삶 가까이에서 늘 많은 사랑과 응원을 보내주셨던 성도님이었습니다. 나이가 84살에 돌아가셨는데 장례가 있기 한 달 정도 전부터 이제 건강이 많이 안 좋아지시고 이제 수술도 받으시고, 나중에는 이제 식사를 잘 못하시니까 이제 몸에 근육이 다 빠지죠. 그래서 혼자 이제 걷기가 힘든 상황이 되시기도 했습니다. 병원에서 퇴원하신 지 한 이틀 정도밖에 되지 않았던 그 마지막 주일에 이렇게 워커를 가지고 이제 온몸이 다 많이 마르신 상태가 되었죠. 이제 그 모습으로 이렇게 마지막 주일 예배를 오셨던 기억이 아직도 눈에 선합니다. 그날 아침에 이분이 평소와 다르게 예배를 끝나고 나서 되게 여러 사람들과 한참 이야기를 나누시더라고요. 왜 다들 이제 걱정이 가득했어요. 어디 병원에서 온 지 얼마 안 됐는데 어떻게 교회를 왔지? 근데 왜 본인이 교회를 이 아침에 왔는지, 이 교회와 이 주일 예배가 본인에게 어떤 의미인지, 내가 40년 전 여기서 결혼했는데부터 시작해서 쭉 본인의 삶의 이야기들을 나누신 거예요. 그리고 어떤 한 젊은 부부에게는 가서 많은 사랑과 격려를 해주시고, 평소에 이야기하던 관계가 아니었는데 그렇게 주변 사람과 한참 이야기를 나누고 또 젊은이들에게 이 교회를 부탁한다고 그렇게 이야기하시기도 하셨습니다. 그리고 정확히 이틀 뒤 화요일 아침 하나님의 부르심을 받고 주님 곁으로 가셨습니다. 전화를 받고 이제 그분 집에 갔는데 아직 경찰들과 호스피스가 이제 댁에 있는 그 아침이었어요. 이제 아침에 들어가서 이제 누워 계신 방에 들어가서 같이 손을 잡고 기도하는데 아직 따뜻한 그 손을 잡고 기도했던 기억이 나요. 그래서 그렇게 평소답지 않게 오래 머물고 계시고 여러 사람들과 말씀을 나누셨구나. 그래서 그날 유독 교회를 눈에 많이 담으셨구나. 그랬던 생각이 들었습니다.
이분과 이분의 아내는 오랜 기간 마을과 이웃을 위해서 푸드 팬트리라고 이제 지역의 어려운 분들에게 생필품과 음식을 주는 그런 일들을 해오신 분들이었기 때문에 정말 많은 사람들이 교회에 오셔서 그분의 삶을 기억하고 울고 웃으며 장례를 했던 기억이 나는데, 그 중에 되게 특별하게 기억나는 것 중 하나가, 아마 르컴튼을 가보신 분은 아마 아시겠지만 마을에 조그만 식당이 하나 있어요. 진짜 한 20명 정도 들어갈 수 있는 식당이 하나 있는데 정말 몇 개 없는 상업 가게입니다. 거기에서 이분이 아침마다 시나몬 롤을 엄청 좋아하셨어요. 그 가게에서 파는. 근데 그날 그 가게에서 장례식 때 시나몬 롤을 왕창 후원해 주셨어요. 그분이 살아생전에 좋아하던 음식이라고. 그래서 장례 이후에 참여한 모든 사람들이 흔한 경우는 아니에요. 근데 같이 시나몬 롤을 먹으면서 그분을 이렇게 추억했던 기억이 납니다. 한국의 장례식처럼 우리가 육개장과 진미채를 먹지는 않지만 예배를 마치고 그날 우리 모두가 그 시나몬 롤을 먹으면서 다시 한번 웃으면서 그분의 삶을 기억하는 시간을 가졌습니다. 오늘 우리가 읽은 이 요한복음 13장 말씀은 이렇게 시작합니다. 유월절 전에 예수께서는 이 세상을 떠나 아버지께로 가실 때가 됐다는 것을 알고 계셨습니다. 본인이 죽을 때가 됐다는 것을 알고 있었습니다. 예수께서는 세상에 있는 자기의 사람들을 사랑하시되 끝까지 사랑하고 계셨습니다. 예수님은 이 땅에서의 삶을 마치고 끝내고 우리에게 새로운 생명과 화해와 구원의 길을 여시기 위해 십자가가 다가온다, 이 땅에서의 내가 할 마지막 그 일이 다가온다는 것을 알고 계셨어요. 때문에 오늘 우리가 읽은 이 말씀은 예수님께서 자기 자신의 죽음과 또 죽음 이후의 장례식 이전에 가까운 사람들을 모아놓고 마지막 가르침을 나누고 식사를 나누는 예수님이 혼자 여신 본인의 장례식이기도 합니다. 그리고 이 식탁의 자리에서, 이 장례의 자리에서 예수님은 자기가 사랑하는 이 제자들과 함께 마지막 가르침을 시작하고 밥을 먹기 시작하십니다. 이 장례식에서 예수님은 두 가지 활동을 하시는데, 첫 번째 활동은 오늘 우리가 읽은 본문 요한복음이라는 곳에서만 기록된 제자들의 발을 씻겨주시는 일이고, 나머지 두 번째 하신 게 마태, 마가, 누가복음에 적혀져 있는 성만찬, 최후의 만찬입니다. 6월절 식탁 이야기, 이 두 가지를 예수님이 본인의 장례식에서 하십니다. 첫 번째, 발 씻기는 이야기를 한번 나눠보겠습니다. 우리가 세족식이라고도 부르는데요, 예수님이 제자들의 발을 씻겨주신 이야기이죠. 베드로의 반응을 보아서 알겠지만 말이 안 되는 이야기였어요. 당시 예수님과 제자들의 관계는 랍비, 라바이, 선생, 그리고 그를 따르는 제자, 학생과도 같은 분명한 상하 관계였습니다. 당시 유대 문화에서 랍비는 존중을 가득 담은 호칭으로 My great one, my lord, my master, my teacher와 같은 내 주인님, 내 스승님이라는 엄청난 존중의 존재였어요. 물론 지난 3년 동안 예수님의 기적을 옆에서 보고 5천 명을 먹이고 병든 자를 살리고 죽은 사람을 살리는 기적을 옆에서 본 제자들은 예수님에게 랍비 그 이상이었죠. 훨씬 더 크고 위대하신 분으로 제자들은 이해했습니다. 때문에 예수님이 이 제자들의 발을 씻기려고 허리춤에 수건을 찼을 때 아무리 이해해도 이해할 수 없는 아주 파격적인 행동이셨어요. 그렇게 수건을 들고 베드로에게 다가가니까 베드로가 놀라서 아니 주여, 제 발도 지금 씻기려고 하시는 겁니까? 제 발은 절대 씻기지 못합니다라고 단호하게 거절하죠. 그래서 그 흙먼지가 잔뜩 묻은 그 시커매진 발은 섬기는 종들이 하는 일이지 결코 스승이나 동료가 할 수 있는 일이 아니다, 이렇게 얘기해요. 그런데도 불구하고 예수님은 멈추거나 주저함이 없어요. 베드로야, 내가 너의 발을 안 씻기면 너 나와 아무 상관이 없어. Unless I washed you, you have no part with me. 너 아무것도 나랑 아닌데 괜찮니? 그리고 나서 예수님은 베드로와 다른 제자들의 발을 씻겨주기 시작합니다. 예수님은 세상에 있는 자기의 사람들을 사랑하시되 끝까지 사랑하시고 아끼기로 이미 마음을 먹으셨어요. 그리고 제자들이 앞으로 이 사랑과 섬김의 삶을 따라서 살아가기를 원하셨습니다. 두 번째로 예수님은 본인의 장례식에서 유월절 식사를 함께 제자들과 나누셨거든요. 그 마지막 유월절 식사는 이 떡과 포도주를 함께 나누면서 이렇게 말씀하세요. 얘들아, 이것은 나의 몸이야. 얼마나 이상하고 놀랐겠습니까? 도대체 무슨 소리를 하는 거야? 왜 떡 보고 자기 몸이라는 거지?
우리가 식인을 하는 건가? 무슨 소리지? 이걸 먹을 때마다 너네가 내 사랑과 구원을 기억하고 나를 기념해야 돼. 또 잔을 드시고 이것은 너희를 위해서 주는 내 새 언약의 피야. 이것을 마실 때마다 날 기억해. 그 예수님의 마지막 만찬은 우리 기독교의 오랜 전통으로 성례로 자리 잡아서 오늘 우리도 성만찬을 통해서 그 마지막 식사의 전통에 참여하고 믿음으로 반복하고 있는 것입니다. 그 성만찬을 함께 나누면서 우리는 이 떡과 잔을 나누면서 우리를 향한 예수님의 그 사랑, 구원의 능력을 기억하고 다시 삶을 힘없고 따라갈 수 있는 그 힘을 얻는 것이죠. 예수님께서 본인의 장례를 사랑하는 제자들과 하시면서 하시고 싶었던 그 메시지는 무엇이었을까요? 제자들의 발을 씻기고 내 몸이야 내 피야 라고 제자들에게 말씀하시면서 예수님이 제자들에게 정말 바라고 원하던 것은 무엇이었겠습니까? 장래의 마지막 말씀과 가르침으로 예수님의 깊은 진심이 제자들에게 전해집니다. 내가 너희에게 새 계명을 줄 거야. 너희는 서로 사랑해라. 내가 너희를 사랑한 것 같이, 내가 지금 허리에 수건 차고 발 씻는 거 봤지? 이렇게 너희도 서로 사랑해야 돼. 너희가 서로 사랑하면 이로써 모든 사람들이 너희가 나 예수의 제자인 것을 알게 될 거야. 내가 너네 발 씻겨준 것처럼 너희도 서로가 서로에게 순종하고 섬기고 아끼고 사랑해줘야 돼. 서로를 아끼기 위해서 낮아지는 것을 불편해하거나 두려워하지 마. 나도 너희에게 그렇게 했잖아. 이렇게 하는 거야. 기쁜 마음으로 스스로를 낮추고 섬기고 더러운 발을 잡아. 랍비가 제자의 발을 씻기는 것처럼 세상 그 누구도 이해할 수 없을 만큼 상식을 깨고 사랑하고 섬겨. 그저 그렇게 하지 말고 적절하고 젠틀하고 우아하게 겸손을 행하면서 어설프게 사람들의 존중을 탐하지 말고 먼지 묻은 발 앞에 수건 허리에 두르고 무릎 꿇어. 그게 진짜 섬김이고 진짜 겸손이야. 내가 너희에게 보여준 그 사랑은 너희도 그렇게 다른 이들을 사랑하고 섬기라는 거야. 이게 나의 정신이고 나의 가르침이다. 예수님께서는 그렇게 제자들의 발을 씻기시고 그 마음을 제자들에게 전해주셨습니다. 사랑하는 여러분, 예수님이 제자들의 발을 씻기고 마지막 식사를 하고 결국 그 다음날 십자가와 부활을 통해 그 사랑을 완성하셨듯이 우리에게도 그 예수님의 말씀이 동일하게 적용되고 격려됩니다. 내가 너희를 사랑한 것 같이 너희도 이렇게 서로 사랑해라. 이로써 모든 사람이 너희가 나 예수의 제자인 줄 알게 될 거야. 여러분, 우리는 예수님의 이 가르침을 따라서 걷는 사람들입니다. 상대가 누구이건 상관없이 너 누군데, 너 어떤 사람인데, 너 어떤 배경 가지고 있는데, 너 얼마나 배웠는데, 너 얼마나 가졌는데, 이 질문이 예수님의 사랑 앞에선 완전히 무력화돼야 돼요. 우리는 한 사람을 그저 하나님의 자녀 인간으로만 보는 눈을 가진 사람들입니다. 누구와 관계없이 허리에 수건 두를 준비됐는가? 그리고 먼지 묻은 발 앞에 무릎 꿇을 준비됐는가? 그게 예수님의 가르침을 따르는 사람들의 모습입니다. 여러분이 기독교인, 그리스도인, 교회 리더십, 리더라고 생각을 했을 때 어떤 모습이 머릿속에 그려지십니까? 바라기는 우리뿐 아니라 우리의 주변 이웃 그리고 우리와 관계하는 사람들이 기독교인, 교회 다니는 사람이라는 그 질문에 딱 눈 감았을 때 첫 이미지는 허리춤에 수건 두르고 무릎 꿇고 있는 모습이어야 돼요. 우리가 그 모습을 보여줘야 진짜로 예수님을 보여주는 겁니다. 눈앞으로 다가온 자신의 죽음을 아셨던 예수님은 떨리는 목소리와 손으로 그 떡과 잔을 떼시면서 3년 동안 동고동락했던 제자들에게, 친구들에게 이렇게 나눠주며 말씀했을 겁니다. 내가 죽고 난 다음에 너희들의 삶은 엄청난 변화를 맞이할 텐데, 나에게 왔던 그 어려움과 핍박이 그 다음엔 너네들한테 돌아가게 될 텐데, 그 제자들을 생각하면서 아마 그 마지막 식탁을 나누셨을 거예요. 그리고 제자들 역시 그들의 남은 삶 동안 실제로 그런 핍박을 받고 지내고
모든 제자들이 다 순교했습니다. 그래서 그날 마지막 밤에 예수님께서는 그 제자들에게 그 밥 한 끼 나누면서 그 식탁을 기억에 남게 해주시고, 예수님은 제자들에게 그날 밤에 이게 내 몸이고 내 피야, 너희가 이 따뜻한 식탁을 기억했으면 좋겠다라고 말씀하셨던 것입니다. 아마도 제자들은 예수님께서 부활하고 그 이후에 본인들의 남은 삶을 살면서 이 최후의 식탁을 여러 번 기억하고 회상하고 돌아갔을 것입니다. 그 식탁의 기억에서 위로도 얻고 용기도 얻고, 정말로 나중에 본인들의 삶에 고난과 순교의 칼이 목에 들어왔을 때 아마 그들은 그 순교의 자리에서 아마 이렇게 그 식탁을 상상했을지 몰라요. 내가 그때는 알지 못했지만, 이래서 예수님이 이거 자기 몸이라고 하시면서 나에게 줬구나. 그래서 예수님이 나에게 이거 피라고 하시고 나에게 주셨구나. 그리고 나서 십자가와 부활이 우리에게 있었구나라고 제자들이 그 고난 앞에서 그 순간을, 그 식탁을 기억했을 것입니다. 그날 그 테이블에 나의 선생님, 나의 사랑하는 주님의 몸과 피가 있었지. 그리고 나와 이 세상을 사랑하는 그리스도의 사랑이 있었지라고 기억하면서 용기 내어 그 길을 제자들도 예수님처럼 걸어갔습니다. 그리고 오늘 그 식탁과 몸과 피를 기억하는 것이 오늘 우리가 또한 오늘 오후에 나눌 이 빵과 포도주입니다. 이 성찬에 참여하면서 우리도 그날 예수님의 장례, 그 최후의 만찬으로 돌아가는 거예요. 우리를 위해 주신 예수님의 몸이구나. 우리를 사랑하시고 또 우리가 사랑하는 이 주님의 피구나. 그렇게 마음에 새기며 받는 것입니다. 우리는 이 성찬에 참여함으로 그리스도의 십자가 사랑과 부활의 능력에 함께 참여하게 됩니다. 허리에 수건을 두르고 더러운 발을 거침없이 잡을 수 있는 그 사랑과 용기는 우리의 의로움과 어설픈 도덕적 의지에서 나오는 것이 아닙니다. 우리에게 먼저 그 사랑을 보여주고 여러분의 발을 거침없이 잡으신 그 예수님의 손길이 여러분에게 그리고 우리에게 있기 때문에 우리도 그렇게 살아가고 섬길 수 있는 것입니다. 이 성찬을 통하여 그 그리스도의 사랑에 참여하고 완성된 그 사랑을 함께 누리면 좋겠습니다. 사랑하는 여러분, 그리스도의 사랑이 여러분의 삶 안에 밝히 드러나게 사십시오. 여러분 주변에 있는 사람들은 적어도 교회 다니는 사람이라고 했을 때 허리에 수건 두르고 무릎 꿇고 발 잡고 있는 그림을 그릴 수 있어야 됩니다. 오늘도 예수님의 사랑이 여러분을 통해서 여러분 주변의 이웃과 친구들과 직장 동료와 세상에 전해지기를 축복합니다. 말씀 읽으면서 마무리하겠습니다. 서로 사랑하라. 이로써 너희가 내 제자인 줄 알리라. 아멘. 그 마지막 만찬에서 예수님께서는 떡을 드시고 제자들에게 말씀하셨습니다. 사랑하는 내 친구, 내 제자들아, 이 떡을 받아 먹어라. 이것은 나의 몸이니 이것을 너희가 행할 때마다 나를 기억하라. 예수께서 식후에 잔을 드시고 또한 이렇게 말씀하셨습니다. 이것은 너희를 위하여서 흘리는 내 새로운 언약의 피야. 새로운 언약, 서로 사랑하라. 그 언약의 피야. 너희가 이 피를 먹고 마실 때마다 내 사랑을 기억하고 내 사랑에 함께 참여해. 우리 함께 성찬을 나누기 전 성만찬 예문을 함께 읽겠습니다. 하나님께서 여러분과 함께 하십니다. 여러분의 마음을 하나님께 드리십시오. 우리의 마음을 하나님께 드립니다. 주 우리 하나님께 감사와 찬양을 드립니다. 기쁨으로 감사와 찬양을 드립니다. 이 식탁은 유월절 저녁 식사처럼 저나 교회가 베푸는 게 아니라 예수님이 여러분에게 베푸는 겁니다. 여러분의 어떠한 자격이나 어떠한 조건에도 상관없이 이 식탁은 여러분 모두를 초대합니다. 우리 한 분씩 앞으로 나오셔서 이 성찬을 받아주시기 바랍니다.